at 西九咧嚟到 Empress 入邊收集咗好多唔同嘅舞蹈動作。咁不如等我哋介紹一下我哋嘅舞蹈成員。Hello， 我係柳煙。Hello， 我係 Fiona。Hello， 我係阿 K。Let's make a dance。Good show。因為依家好熱，所以你要去啲有冷氣嘅地方。一開頭咧，你哋就話因為好熱啊，所以咧要去有冷氣嘅地方，同埋要睇下嘢啦 ，shopping， 同埋食 high tea， 同埋面條。Thank you， thank you， thank you。我想問一下你，你放假最中意做啲乜嘢啊？放假冇乜嘢好做喎，追下劇咯。睇到大結局會好緊張係咪啊？大電視啦，跟住咧睇到大結局嘅時候咧會好緊張，又好開心係咪啊？好緊張又好開心。所以咧，你去行一個 gallery， 見到一幅畫係好大嘅。但是你慢慢看在后面，看在左边，你要望这个画，跟着你去走下第二道。哦，你走是 gift shop， 你会见到一个上面的 big hut， big hut， small hut 纪念品。哎，这个是 M plus， fly M plus。睇咗啲咩係最中意噶？墨水畫。哦，你有冇話有冇話嗰個邊幅係最有深印象噶？佢嗰啲山水畫系列。山水畫係咩顏色噶？嗰個山水。黑色咯，水墨。黑色，即係冇，我冇其他綠綠紅紅嗰啲都冇嘅。紅色嗰啲就係嗰啲花魚。花魚 ，OK OK， 好啦，咁你頭先咧就講到話有山啊、花魚咁嘅，有紅色嘅係咪 ？OK， 咁山咧，咁我就 OK 好啦，咁我就。山是很硬淨的山啊 ，OK， 是綠色的係咪噶？呢個冇顏色的 OK， 很硬淨的山，冇顏色的咁然之後咧，紅色是很嬌豔的係咪？嗰啲顏色係，跟住就是咧一朵花嚟嘅 ，OK。Hello， 大家好，我是刘燕啊。啱啱同叶太倾偈，佢话最中意同朋友一齐去韩国，同多耐追的。Hello， 大家好，我是 Yuki 啊，啱啱咧同咗班老友记倾偈喎，佢话咧夏天嘅时候好中意喺冷气房。Hello， 我是 Fiona。Today I spoke to Charlotte. She told me she had a square-shaped meat for lunch. Hello， 我是阿 K 啊，头先咧同一心妹妹倾偈，我问佢今朝食咗乜嘢，佢话食咗麦芽汤啊。I also spoke to Circle. She told me she made a dinosaur. 另外咧，我仲同咗 Lolo 妹妹傾偈喎。佢話咧，佢今日咧抱住一個好開心嘅心情。我又同咗 Haley 傾偈，佢今日早餐食咗麥包。我同 Kelly 傾偈，佢話佢最中意游水。